นั่นแหละ คำว่าสติคือความนึกถึง ปัฏฐานคือตั้งมั่น สี่นี่ กาย เวทนา จิต ธรรม ให้ผู้คนทุกคนมีความระลึกนึกถึงอยู่ในฐานที่ตั้งแห่งกายนี่ สี่อย่างนี่ เอิ้นว่าสติปัฏฐานสี่ กาย เวทนา จิต ธรรม กายนี่มันหลายอย่าง มันมีอาการ 42 คนมันบ่ตาย แต่ว่าเฮาย่นย่อลงมาเลย เอาลมหายใจนี่แหละเป็นกาย แล้วก็เป็นกายในกายอันหนึ่ง ลมหายใจนี่คือกาย เอิ้นว่าให้คิดถึงลมหายใจ นึกถึงลมหายใจเป็นที่ตั้ง นั่น ปัฏฐานตั้งไว้ในลมหายใจแล้ว รู้ลมเข้า รู้ลมออก นั่น เลยเอิ้นว่าลมหายใจเนี่ยคือกาย แล้วก็ในกายพร้อม กายในกาย ทีนี้ถ้าเฮาประคองลมหายใจ กายในกายเข้าไปแล้ว เวทนา เวทนานอกๆ ก็คือความรู้สึกที่รู้ว่าลมเข้า ลมออก ลมเข้า ลมออก เวทนานอกๆ แม้กระทั่งความรู้สึกทางกาย ร้อน หนาว ก็เอิ้นว่าเวทนาเหมือนกัน ยังบ่ทันได้ถึงเวทนาในเวทนาเด้ ทำความเข้าใจดีๆ เวทนานอกๆ บ่ว่าสิเจ็บขาเจ็บหลัง นี่ก็เอิ้นว่าเวทนา หากบ่ทันเข้าในเวทนา รู้สึก บัดนี้ ความรู้สึกลมเข้าลมออกที่มันอยู่ในโพรงจมูกเฮาเอง เอิ้นว่าเวทนา ยังนอกอยู่ คิดถึงลมหายใจเข้าออก บ่คิดถึงอย่างอื่น รู้สึก นี่เวทนาเห็นบ่ รู้สึกลมเข้า ลมออก ลมเข้า ลมออก บัดนี้เข้าสู่เวทนาในเวทนาอีก เข้าไปที่หนึ่ง มันสิละเวทนานอกออก คือจิตมันบ่คิดบ่นึกถึงสิ่งอื่นเลย เลยเกิดกลายเป็นอาการปีติ เวทนาอันเกิดจากอาการปีติตัวนี้ นี่คือความรู้สึกตัวอีกอันหนึ่ง นี่คือความรู้สึกตัวนี้ ที่ว่ามันเป็นอาการปีติ แต่พวกเฮาย่นลงมาเพื่อให้กระชับเข้า คือว่าวิธีเฮาฝึกจึงเอามาไว้ที่กลางหน้าผาก เลยเวทนาในเวทนาตัวนี้เป็นอุเบกขาเวทนา หมายถึงบ่คิดถึงสิ่งอื่นเลย นอกจากลม เนี่ย บ่คิดถึงสิ่งอื่นเลย ลม รู้สึกอยู่ในลมกับกายอันนี้ นี่ ในโพรงจมูกกับกายอันนี้ เกิดเวทนา คือความรู้สึกที่มันหน่วงๆ เข้ามาในนี่ ที่อยู่ในระหว่างกลางคิ้ว เอิ้นเวทนาในเวทนา อันเป็นอุเบกขาเวทนาพร้อม เนี่ย กาย เวทนา จิต จิตคือหยัง ก็จิตก็คือตัวเฮาคิดถึงนี่แหละ สตินั่นแหละ จิตก็เลยรู้นั่นแหละ จิตก็เลยพุทธะนั่นแหละ จิตก็เลย คำว่าจิตนี่ จิตกับผู้รู้ ผู้รู้กับจิตนี่ รู้นอกรู้ในพร้อมนั่นแหละ เอิ้นว่ากาย เวทนา จิต บัดนี้จิต เวทนา กาย เนี่ย รู้ ทำความรู้สึกอยู่ในเฉพาะแค่ลมเข้าออก กับอาการปีติที่เกิดขึ้นระหว่างกลางหน้าผาก คำว่าธรรมเนี่ย คือทั้งหลายทั้งปวง บ่ว่ากาย เวทนา จิต ธรรม จิต เวทนา กาย ถ้ามันอยู่ในฐานที่ตั้งทั้งสามนี่ บัดนี้เวทนาอีกอันหนึ่ง อันเป็นความรู้สึกที่ว่ามันลึกเข้าไป มันลึกเข้าไปอีกว่า พอใจกับไม่พอใจ ตัวนี้แหละ จึงบอกว่าทุกคน ลมหายใจนี่กับอุณาโลมนี่ อุณาโลมนี่เป็นอุเบกขาเวทนา แม้นว่ามันสิเป็นเวทนาอยู่ แต่เป็นเวทนาที่เป็นความเป็นกลาง หรืออุเบกขา เพราะว่ามันบ่ทันมากระทบ ยังกระทบรูป รส กลิ่น เสียงนั่นแหละนะ เฮาฝึกตัวนี้ให้มันตั้งมั่นไว้ดีแล้ว แล้วเฮาก็สิเฝ้าสังเกตความคิดของเฮาเองเนาะ กาย เวทนา จิต จิต เวทนา กาย อยู่ ว่าถ้าเมื่อไหร่เฮามีความรู้สึกว่า คำว่ากระทบนะ เฮาเห็นเขามาคุยกันเรื่องนั้นเรื่องนี้ หรือว่ามาบอกเฮาแบบนั้นแบบนี้ เอิ้นว่ากระทบ แต่เฮายังมีความรู้สึกว่าพอใจกับเรื่องที่เขาเว้า หรือบ่พอใจกับเขาเว้า นั่นคือภพมันเกิด นั่นแหละ จึงบอกว่ามันเป็น สิว่าจิตในจิตเลยก็ว่า เป็นสติกำกับจิตก็ว่า เมื่อสติกำกับจิตคือพิจารณาความคิดของเจ้าของ ว่าเฮาสิไปยืนตัดสินในความผิดหรือความถูก ในความเห็นด้วยหรือบ่เห็นด้วย มันสิเป็นเรื่องก่อเกิดอารมณ์ อารมณ์ความรู้สึกก็เอิ้นว่าธรรมอยู่บัด ความรู้สึกนั่นน่ะ พอใจกับบ่พอใจนั่นน่ะ ผู้ใดก็รู้จักตัวอารมณ์พอใจ ดีใจนำเขา หรือดีใจนั่นนี่ที่เจ้าของได้ดังใจ บ่พอใจ ผู้ใดก็เข้าใจตัวว่ามันโมโห บ่พอใจ บ่พอใจอย่างแฮง สูนขึ้น โมโหขึ้น หน้าแดงขึ้น ไผก็ฮู้ นั่นแหละ นั่นก็เอิ้นว่าธรรมแล้ว ธรรมภายนอกคือเครื่องกระทบภายนอก ธรรมภายในก็คือตัวนี้แหละ ความรู้สึกที่พอใจและบ่พอใจนั่นเอง ฉะนั้นเฮาจึงว่าอย่าหนีจากฐาน สร้างฐานมัน ให้มันมั่นคง ฐานหยัง ฐานลม ฐานลมหายใจเป็นฐานอยู่แล้ว ทีนี้เครื่องอยู่อีกอันหนึ่ง ถ้าคนฝึกเป็นแล้ว มันบ่ได้จับลมดอก มันสิขึ้นสู่อาการอุเบกขาเวทนาเลย คือปีติ ถ้าฝึกไปแล้วบัดนี้ มันจับจุดใดก็ได้ แต่ว่าอย่าเอาความรู้สึกที่อาการปีติออกจากกายแหม คำว่าออกจากนี่คือความคิด อย่าคิดไปหาผู้นั้น ไปหาผู้นี้ แต่คิดไปหาผู้นั้นผู้นี้ บุคคลสัตว์สิ่งของแล้ว ความรู้สึกที่พอใจบ่พอใจ จิตมันไปมีที่ตั้ง มันไปตั้ง มันไปคิดถึงนั่นแหละ มันไปตั้งก็เลย คิดถึงบ้าน คิดถึงคน มันก็ไปปรุงไปนึกไปล่ะ ความรู้สึกอันเป็นอุเบกขาเวทนาในกายนี่ออกได้บัดนี้ คือปีติออก ปีตินี่บ่เกิดในกายแล้ว นั่นแสดงว่าเฮาไปมีความรู้สึกพอใจและบ่พอใจกับสิ่งที่เฮาคิดถึงแล้ว เอิ้นเลยว่าจิตมีที่ตั้ง ถ้ามันมีที่ตั้งแล้วก็ต้องปรุงแต่งนึกคิด เมื่อมันปรุงแต่งนึกคิดแล้ว มันก็เกิดอารมณ์ความรู้สึกพอใจและบ่พอใจ เอิ้นว่าวิญญาณ นั่นภพเป็นที่เกิดแล้ว มีภพแล้วได้บัดนี้ แต่ว่าเฮาบ่ต้องรู้หยังมากหรอก แค่รู้ลมหายใจนี่ รู้ความรู้สึก นึกถึงลมหายใจเข้าออก มีความรู้สึกเย็นๆในโพรงจมูก เข้าออก แล้วก็มีอาการปีติที่เกิดตรงกลางระหว่างคิ้วที่พวกเฮากำหนดฐานที่ตั้งแห่งจิตขึ้นมานี่เอง อยู่แค่นี้ บางทีมันลมหายไป เหลือแต่อาการปีติ แต่คนมันฝึกไปแล้วที่มันจับอาการปีติ ที่จริงมันบ่ได้จับเด้ ถ้าเฮาได้เบื้องต้นมันแล้ว ลมหายใจนี่ ปีติที่เกิดขึ้นกลางคิ้วหน้าผากเฮานี่ แม่นเฮาย่างไปเฉยๆมันก็เกิดขึ้นเลย เฉยๆนี่คือบ่คิดเด้ แต่ว่าตาเห็นตามปัจจุบันนั่นแหละ ตาก็เดินเหลียวเบิ่งทางนั้นทางนี้ แม่นสิเฮาสิหันหน้าเหลียวเบิ่งผู้นั้นผู้นี้ก็ซ่าง แต่ว่าความคิดความนึกของเฮามันบ่ออกไปตามสิ่งที่เห็น ตามหูที่ได้ยิน ตามกลิ่นที่ได้ดมนั่นแหละ มันบ่ออกไป ความคิดมันบ่ออกไป มันเลยมีสติตั้งมั่น เรียกว่าเกิดกลายเป็นสมาธิ เมื่อเป็นสมาธิมันก็เป็นปัสสัทธิ มันผ่อนคลายออกนั่นแหละ มันก็เกิดความรู้ตื่นเบิกบานปราโมทย์อยู่ในใจเฮา ในความรู้สึกเฮาเอง บางคนที่ฝึกไปแล้ว นานไปนานไป บางคนก็อยู่กลางๆหน้าผากไปเลยก็มี หมายถึงความรู้สึกอันนิ่มๆนวลๆนี่แหละ ความรู้สึกปีติปราโมทย์อันนี้แหละ อุเบกขานี่แหละ บางคนก็อยู่เทิงหัวไปเลย ลูบหน้า ลูบหน้าเป็นหมุนๆ คือลมหัวกุดน้อยเทิงหัว คือใส่ไก่หมุนเทิงหัวนี่ก็ว่า บางคนก็เคลื่อนย้ายลงมาที่ตรงกลางระหว่างอกเด้ ท่ามกลางอก มีความรู้สึกเกิดหยังขึ้น ถ้ามันสะเทือนแสดงว่ามันคิดแล้ว คำว่าสะเทือน ความรู้สึกเกิดแล้วเด้ คือว่าเฮาไปเห็นสิ่งใดสิ่งหนึ่งปุ๊บ สะเทือนเข้ามาปั๊บจังซี่ นั่น ความคิดตัวนี้เร็วและละเอียดมาก ที่ว่าสะเทือน จักสิสะเทือนหรือกระเพื่อมก็ว่าไป แต่ว่า คนที่อยู่ระหว่างท่ามกลางอกได้แล้ว ก็บ่ต้องไปคิดอิหยังอีกว่า หรือว่าเฮาเฮ็ดบ่ถูกฐาน มันเป็นขั้นสองขั้นสามไปแล้วเด้นั่น มันเป็นขั้นสองสามไปแล้ว แต่ว่าบ่แม่นว่าสิมาให้อยู่เฉพาะกลางหน้าผากอย่างเดียวดอก ทำความเข้าใจว่าอยู่กับอาการปีติปราโมทย์ ที่ความรู้สึกทางกายมันรับทราบความปีติได้อยู่แล้ว ในระหว่างช่วงกลางอกเฮา บางคนก็ท้อง บางคนก็กลางอก อันนี้ให้มันเป็นเองเด้ บ่แม่นกำหนดได้เด้ ตอนตัวเฮากำหนดต้องกำหนดลมเข้าออกกับอาการปีติอยู่ระหว่างกลางหน้าผากเฮาไว้ได้แล้ว ตรงนั้นเฮาสิมีแค่ว่าสติหรือว่าเฝ้าสังเกตความรู้สึกนี่ ถ้ามันหายแสดงว่ามันคิดถึงผู้อื่น ถ้ามันบ่หายคือมันอยู่อยู่ หายเพราะว่าเฮาคิดหนีออกจากกาย เพราะว่าเฮาคิดหนีออกจากลมนะฮะ อยู่กับสิ่งแค่นี้แหละ คำว่าธรรมในธรรมคืออารมณ์นั่นแหละ ธรรมในธรรมคือ ธรรมนอกคือหยัง โลกธรรมแปด ธรรมในคือหยัง อารมณ์ ถ้าอารมณ์เกิดบ่ได้ ภพดับ บ่ต้องเกิด หยังก็ช่างเถอะ ให้ทุกคนตั้งอยู่ในนี่แหละ ผู้ใดตายในลมหายใจได้ สมมุติว่า คือคนฟังธรรม ฟังธรรมประกอบกันกับลมหายใจ จั่งซี้ จั่งว่าคนป่วย เปิดธรรมะองค์ใดองค์หนึ่ง ให้เขาเจ้าฟัง ฟังไปเรื่อยล่ะ ฟังไปเรื่อยล่ะ ผู้นั้นสิประกอบแนบเข้าสู่ลมหายใจ ถึงเวลามันสิใจขาดตายจริงๆ มันรวบเข้าโลดดอก มันสิรวบปุ๊บเข้าในลมหายใจ อย่างน้อยก็อนาคามีล่ะ แล้วจั่งว่าทำความเข้าใจ นี่คือให้ข้อคิดอีกข้อคิดหนึ่งหรือนัยยะหนึ่งเด้อ ให้มาตลอด เฮาบ่ถิ่มสติปัฏฐานสี่ บ่หนีตัวนี้ดอก ง่าย บ่ได้ยาก บ่ได้ไปหาแนวมาประกอบ บ่ได้มีผู้ใดบังคับ บ่ต้องไปตั้งเวลา บ่ต้องไปอิหยังทั้งสิ้น ตั้งสติ บ่ต้องไปตั้งสัจจะสัจเจออิหยังดอก บ่ต้องไปนั่นนี่ นึกถึงลมหายใจเมื่อไหร่ก็เมื่อนั้นแหละ สติอยู่กับกายนะ เอา พอ